నమస్తే అండి, బైక్ టైమ్స్కి స్వాగతం. మనం ఈరోజు చూస్తున్నాము ఇక్కడ చైన్ లింక్ అనేది అరిగింది. ప్రతి రౌండ్కి ఒకసారి ఈ చైన్ లింక్ అరిగింది కాబట్టి ఇక్కడ చూడండి మీకు కనబడుతుంది. చైన్ లింక్ అరిగింది కాబట్టి ఈ లింక్ మనం కొత్త చేస్తున్నాము. ఈ చైన్ లింక్ వలన మళ్ళీ ఒక్కొక్క రౌండ్కి సౌండ్ వస్తుంది. ఈ కొత్త చైన్ లింక్ వేయడం వల్ల మనకి ఈ ప్రాబ్లం అనేది తీరుతుంది. మనం ఇప్పుడు ఈ చైన్ లింక్ కొత్తది మారుస్తున్నాము. ఈ కొత్త లింక్ తెచ్చాము. ఇది 15 రూపీస్ ఉంటుంది. థ్యాంక్ యూ. సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి.